안녕하세요. 봄따방입니다. 오늘은 플레이도를 사용해서 디즈니 썸썸, 도널드덕과 데이지덕을 만들어보겠습니다. 먼저 흰색 플레이도를 약간 긴 동그라미로 빚어준 다음 살짝 납작해지도록 눌러줄게요. 오늘은 특별히 모든 것을 다 만들어놓고 마지막에 합체해볼게요. 도널드덕과 데이지덕 두 마리를 만들거니까 흰색 플레이도도 두개 하늘색과 연보라색 플레이도를 얇게 밀어서요. 도널드덕과 데이지덕의 옷을 만들어줍니다. 흰색 플레이도를 만들어주세요. 도널드덕과 데이지덕의 옷을 만들어주세요. 다음 영상에서 만나요. 도널드 덕에 모자를 만들어줄 건데요. 아랫부분이 평평한 하트 모양을 만들어주면 됩니다. 검정색 끈을 만들어서 모자 밑에 붙여줍니다. 납작한 물방울 모양 두 개로 도널드 덕에 리본을 만들어줄 거예요. 다음 영상에서 만나요. 이번에는 하트 모양 두 개로 데이지 덕에 리본을 만들어줄게요. 눈도 준비해주고 아랫부분이 평평한 원풀 모양의 다리도 만들어줍니다. 총 8개 만들어주셔야 돼요. 자, 드디어 합체 시간! 도널드 덕을 먼저 만들어줄게요. 도널드 덕의 몸통에 하늘색 플레이도를 둘러줍니다. 모자도 씌워주고 입과 리본, 눈도 붙여주세요. 마지막으로 발을 4개 붙여줍니다. 오, 귀여운데요? 다음은 도널드 덕의 여자친구 데이지 덕을 만들어볼게요. 오린데 여친 있네요. 도널드 덕과 같은 방법으로 꾸며줍니다. 마지막으로 검정색 플레이도 많이록 꾸며줍니다. 프레이돌을 아주 얇게 밀어서 속눈썹을 붙여주세요. 짜잔! 이렇게 귀여운 디즈니 썸썸 도널드 덕과 데이지덕 커플을 완성했습니다. 다음에 또 만나요! 감사합니다.